พี่น้องเอ๋ย เสียงนี่หลายคนคุ้น จดจำกันเป็นมั่นแก่น ฝากแฟนๆ ให้ส่งยู้ สู่ย่องท่องผญา แม่นบ่ได้พ้อหน้า แต่หากว่าได้ยินเสียง เรียงเป็นกลอนสุนทรสาร นำสู่ศรัทธาเจ้า มาส่งเสริมศิลปะเค้า โบราณเฮาแต่กี้ก่อน ให้มันติดแอ่นแตน ให้มันแน่นอ่อนตอนบ่สูญสิ้น ถิ่นอีสานสั่นแล้ว สั่นแล้ว ครับ 10 นิ้วอันไร้แหวน สองแขนนบจ่อกอ ก็ขอกล่าวนมัสการ ทั้งท่านพระเถรานุเถระ พระหนุ่มเณรน้อย ทุกรูปทุกนาม ทุกเขตคามอารัมภบัดเด้อข้าน้อย สุขีหมั่นเสมอมั่นเครือเก่า ทั้งผู้ฟังและผู้เว้า ความเศร้าอย่าสู่มี จารย์ครูพงษ์คึดฮอดเจ้านอนบ่อิ่มเต็มตา หวาดผวานำแฟนท่านผู้ฟังอยู่ทางบ้านเด้อ ให้สุขกับมั่งหั่งกับมี สบายดีพี่น้องทาง สปป.ลาวนำ ช่วงนี้ก็มาพบพ้อกับจารย์ครูพงษ์คนผญา ลูกชายหล่าคุณพ่อคุณแม่เนาะ ฟังรายการอยู่บ้านหรือกลางท่งดงใด ให้เจ้ามีกำลังใจที่เขื่อนแข็งอย่าแม้งแป้ว ขอให้พรจารย์ครูพงษ์อวยให้แล้ว เป็นคือยาฆ่าพยาธิ ให้มันขาดจากเจ้าปิดถิ่มก็บ่ปาน นอนหลับได้เงินพัน นอนฝันได้เงินหมื่น นอนตื่นให้ได้สามโตหกโตเด้อพี่น้องเด้อ เอ้า บ่เว้าหลายยายห่าง เว้าไปหลายมันยาวมันยืด ปืดพุ่มไม้ความเว้ากะแฮงหลาย มื้อนี้นำเรื่องนำราวของพระเวสนะครับ พอได้จบ 13 กัณฑ์พันพระคาถา หัวกะมาฮอดกัณฑ์ที่ 8 นะครับ กัณฑ์ที่ 8 เป็นกัณฑ์กุมมาร มี 101 พระคาถานะครับ ก่อนสิฟังเพิ่นก็สิจุดเทียน 101 ค่อยๆ จุดให้มันจบในกัณฑ์กุมมาร จุดแล้วก็นั่งฟังพระสงฆ์เพิ่นก็สิเทศน์กุมมาร บ้านเฮาก็สิมีกัณฑ์ต้นกัณฑ์ปลาย คันแม่นเทศน์แต่โบราณเฮาเป็นผูก คันแม่นเทศน์สมัยใหม่เทศน์แหล่ เพิ่นก็นิมนต์พระเทศน์สามธรรมาสน์โลดเนาะ ง่ายดี อ่ะ มาฟังเรื่องฟังราวความเป็นไปเป็นมาในกัณฑ์ของกุมมาร 101 พระคาถานี่ เรื่องราวมันสิเป็นไปจั่งใดแน่นะครับ ตอนนั้นกล่าวถึงมัททีหล่าน้อยนาฏนอนอยู่ปราสาทกว้างศาลาแก้วดอกเถื่อนไทย คราวเมื่อไสยาเยื่อนบรรทมท้าวถอด นางกะหลับแจบแจ้งคราวน้อยหนึ่งฝัน ฝันว่าชายคนเฒ่าตัวดำดูประหลาด ทางหูทัดดอกไม้บานบ้างคู่แดง มือมันจับพระแสงกล้าควงดาบถือขนาบ เข้ามาจับพระเกศเกล้ามัททีน้อยดอกท้าวลง แล้วจึงตัดเอาข้างแขนพระนางน้อยนาฏ มือมันจับพระเนตรได้สองข้างแล้วย่างหนี คันบ่มีพายผู้ละเหมือนกาดำปอด ทางเฮาจกออกได้หัวใจน้องแล้วย่างไป อันว่านางถาดไถ่มัททีนางสะดุ้งตื่น นางตกใจสะท้านกลัวย้านดอกสั่นสาย แล้วจึงอุบายเบื้องหาคนในโลก หาผู้โยกเยื่อนย่างทำนายให้กะบ่มี เห็นแต่พระพี่เจ้าองค์เอกพระฤาษี ผู้เพิ่นมีปัญญากว่าคนทั้งข่าย พอแต่คิดได้แล้ว นางงามยั่วละหยาดขึ้นสู่ปราสาทกว้างศาลาแก้วดอกค่ำคืน เข้าเขตใกล้คันย่องประตูทอง มือนางเคาะต่อยเตาะตีต้อง เสียงดังก้องประตูห้องแห่งพระองค์ มัททีฝันบ่ดี ฝันว่ามีผู้ชายโตดำบักใหญ่ๆ นะครับ หูทัดดอกไม้ มือจับดาบมา แล้วก็มาจับเอาตัดแขนนาง แล้วก็จกเอาหัวใจ แล้วก็ย่างหนีไป นางก็สะดุ้งตื่น 10 ปีล้ำ 20 ปีล้ำ บ่เคยฝันจักเทื่อ ก็นึกถึงองค์พระเวส ว่าต้องไปปรึกษาหารือกับพระเวสสันดรว่าฝันแนวนี้มันสิเป็นประการสิ่งสันใด ก็เลยมาหาพระเวส มัททีก็ โอ้ย พระเจ้าพี่เอ้ย มัททีหล่าฝันบ่ดี ลุกขึ้นมาทำนายทายทักให้หม่อมฉันแหน่พระเจ้าข้า พระเวสก็ว่า ห่วย แม่นเสียงมัททีบ่กลางคืนแท้ สังมีใจหมองหม่น ซ่างบ่อายแน่น้อคนเทวดาทั่วแดน พี่เคยบอกน้องไว้ คันแม่นเกิดเดือดร้อน ให้เอาอ่อนทั้งสองมาเป็นหลักพยาน เทพดาบ่ดูฮ้าย อันนี้มีแต่ตนตัวน้องมัททีโดดเดี่ยว ไผสิฮู้เมื่อข้างว่านางหล่ามาหยัง อันตกลงปลงใจกันเว้าแต่กี้แต่ก่อน ก็ให้คันสิมาหาอ้ายยามค่ำๆ กลางคืน ก็ให้เอาลูกกัณหาสาลีมานำ มัททีก็เลย โอ้ย พระเจ้าพี่เอ๋ย สัญญานั้นหม่อมฉันบ่ลืมลาย แต่หากหมายต่อตั้งหวังสร้างก่อกุศล บ่ได้กังวลแท้กามคุณ น้องบ่เกี่ยว บ่ได้คิดโลภเลี้ยวในเรื่องแห่งกาม ตามที่มาวันนี้ให้มุนีทำนายโชค เพราะว่าอุปโลกน์แท้ฝันฮ้ายบ่แม่นคอง คือว่าพระน้องฝันร้ายซั้นดอก พระเจ้าพี่สิมาให้ทำนายทายทัก บ่ได้มาเรื่องอื่น มัททีว่า ฝันว่าจั่งใดล่ะมัทสี ก็คือว่าฝันว่าเห็นคนเฒ่าตัวดำดูประหลาด ทั้งหูทัดดอกไม้บานแบ่งคู่แดง มือมันจับพระแสงกล้าสองคมถือดาบ เข้ามาจับเกศเกล้ามัททีแล้วท้าวลง แล้วจึงตัดแขนข้างของพระนางน้อยนาฏ มือมันจับพระเนตรได้สองข้างแล้วย่างหนี มัททีฝันแล้วจั่งซี้ มันให้พระเจ้าพี่ทำนาย มันสิเป็นสังใด ให้พระองค์จาตาน เพิ่นว่า มัทสีนางว่า พระเวสก็คิดในใจ โอ้ แม่นแท้ๆ ล่ะ มื้ออื่นนี่สิมีคนมาขอเอาลูกเฮาแท้จริงแท้แน่นอน บ้า สิเฮ็ดจั่งใดบ่ให้นางมัททีตกอกตกใจ มันสิบ่ได้ทานเด้ ก็เลยว่า โอ้ย ฝันนางบ่ได้ฝันเป็นหยังดอก บ่จั่งซั้นดอกน้องหล้าเอ้ย มัททีเอ้ย ฟังวาจาของอ้าย นางนอนฝันดีเน้อ นางฝันจั่งซี้เป็นฝันดี บ่มีทุกข์โศกฮ้อนประการแท้สิ่งสันใด นางสิเข้าป่าไม้เดินเที่ยวในดอน จากนครแลมไพรเที่ยวเดินดงดาว บ่คือคราวหลังพุ้นก็นอนเตียงฟูกม่าน นางหากพลัดพรากบ้านนานแล้ว จั่งเกี่ยวฝันซั้นดอกมัททีเอ้ย คันบ่จั่งซั้นพวกไพร่ในเมืองเขาสิเคืองใจนำ ฮ่ำคะนิงนำก้น คนสิพากันเว้าทางหลังกำบ้านเก่า ว่าเฮาเข้าป่าไม้เดินดั้นเที่ยวขอ เขาบ่พอใจด้วยดอมเฮาผู้ทานทอด จึงได้ทุกข์ขมอดไห้เดินดั้นว่าเที่ยวไพร คันว่าเข้าป่าไม้ธาตุสี่แปรปรวน ขอให้องค์อวนนางเที่ยวขอนนอนฝันร้าย ทำนายไขแจ้งนางแพงให้จำจื่อ คือนางฝันจั่งซี้เข็ญฮ้ายสิบ่มี เป็นฝันดีฝันได้สิมีชัยโชคใหญ่ นางสิเข้าป่าไม้ หาได้ว่าง่ายดายซั้นดอกนางหล้าเอ้ย บ่มีหยังดอกฝันจั่งซี้นะ ฝันสิมีชัยโชคใหญ่ เข้าป่าไม้หาหัวเผือกหัวมัน มัททีก็เชื่อแหล้วเนาะ ผัวเมียกันก็เชื่อเนาะ ว่ามันแม่นอยู่บ่ล่ะเจ้าพระเจ้าพี่ น้องคือบ่เคยฝัน โอ้ย เชื่อพระเจ้าพี่โลด เบิ่งแต่จารย์ครูพงษ์เนี่ยเปียง ลาวฝันว่าเลขออก 58 มันยังออก 87 687 พุ้น ว่าซั่นว่า ซื้อเลขมีแต่เปิ้นกับสุย ฝันว่าออกตัวนั้นมันยังบ่ออกให้ลาว เห็นบ่พ่อใหญ่จารย์ครูพงษ์ อย่าไปเชื่อความฝัน ฝันดีฝันฮ้ายแนวๆ เนี่ย ฝันฮ้ายกลายเป็นดี พระเวสว่า มัทสีได้ฟังจั่งซั้นก็เชื่อพระเวสซั้นตั่วเนาะ ผัวเมียกันเนาะ บ่เป็นหยัง คันจั่งซั้นมื้ออื่นเช้ามัททีก็สิเข้านำกันหาสาลีมาฝากไว้กับพระเจ้าพี่เด้อ นางสิออกไปหาผลหมากรากไม้มาต้อนพระเจ้าพี่ จั่งซั้นละมัททีเอ้ย ไปกลับไปนอนซะ มื้ออื่นเช้าก็จั่งเอากันหาสาลีมาไว้กับอ้ายนะ สบายใจโลด บ่มีหยัง ว่าซั่นว่า แต่ในจริงๆ มัททีก็เคืองคำนี่ เคืองอยู่ แต่ว่าเห็นผัวเว้าว่าจั่งซั้น เห็นพระเวสเว้าว่าจั่งซี้ ก็ว่ามันดี ก็บ่ได้คิดหยังหลาย กลับไปนอน ก็สิเข้าป่าไป ไปทำตามหน้าที่หาผลหมากรากไม้มา ส่วนพราหมณ์บัดนี้ ตื่นยามมื้อเช้า เมื่อมัททีนางเข้าป่าไม้พากะต่าไปแล้ว มันมาเด้ ในตอนนั้นอรุณเบยเบิกฟ้า เวลาแก่งายเงยนภา เบยเผยสีหมอก เขาเซากลุ่มซุ่มปักสีสนแสว พราหมณ์บิดแอวแล้วโยนั่ง นึกภาพความหวังโอกาสดี ฤกษ์ย้ายอุดมยิ่งเศรษฐ์ยาม สุยสะโกยิ้มย่ำน้ำพาย ยามถุงเมเดินโซเซคือคนเมา เข้าสู่อาสมท่าน สิขอกุมารสองหล้า คืนเคหาเป็นถาดส่วง บ่พอคาวเลยตัดล่วง ถึงข่วงศีลพระเวสเจ้า มาเนาค้างอยู่ป่าไพร ย่างไปฮอดพระเวส เห็นพระเวสนั่งอยู่จั่งซั้น พระเวสก็แนม โอ้ คนผู้นี้บ่สิมาขอลูกชายกับลูกสาวเฮา เข้าไปแล้วก็ก้มกราบมาบๆ เป็นจั่งใดน้อท่านพระเวสเอ้ย การที่มาเนาสร้างกลางไพรในป่า ยังคอยอยู่สุขา ไพรนานาห่างเว้น เป็นใดแท้จั่งใดน้อพ่อพระเวสเอ้ย ว่าซั่น เห็นพราหมณ์มาไหว้กราบทายทักหา ก็เลยจาต้าน พระเวสว่า ขอตอบตามพราหมณา การที่เนาในไพร ไพนาอยู่สบายหายฮ้อน เจ้าสัญจรมานี่ มีอีหยังเชิญนั่ง อุทกังและน้ำตามแท้แต่สิกิน มีไปเบิดตลอดสิ้น ผลหมากของเสวย แล้วจั่งเอ่ยคุยกัน อย่าสิเกรงใจด้วย มา มากินน้ำกินท่า ไปพุ้นกินปลา มาพี้กินข้าว ไปพุ้นนั่งเว้า มาพี้นั่งจา เอิ้นพราหมณ์มากินข้าว พราหมณ์ก็ โอ้ย อันคือจั่งซี้ล่ะพ่อพระเวสเอ้ย ขอบพระคุณที่ต้อนรับปราศรัย ผมไปไวมาไว ด่วนจี๋สิคืนบ้าน การที่มาหาท่าน หวังสิขอกุมารสองน้อยสิได้บ่พระองค์เอ้ย หรือบ่พอสิได้ จั่งใดนั้นให้ว่ามา ว่าซั่น บัดเข้าเรื่องเลย พ่อใหญ่พราหมณ์ก็ได้ จู่โจมเลย ตีค้อน ตีเหล็กก็ตีตอนมันฮ้อนๆ นี่ล่ะ ส่วนพระเวสก็ฮู้แล้ว พากันว่า โอ้ สิมาขอลูกชายเฮา พ่อพราหมณ์เอ้ย เอา คันเจ้ารอบ่ได้ ข้อยสิทานให้ได้อยู่ แต่ว่าเฮาขอเว้าก่อนพ่อพราหมณ์อีกจักหน่อย ให้พาสองอ่อนน้อยไปก้ำฝ่ายนคร ให้สัญจรไปเข้าสีพี นาคราชพระเจ้าปู่บาทเบื้อง เห็นแล้วสิไถ่เอา เฮาสิมาดค่าไว้ น้อยอ่อนสองสี ชาลีพันตำลึง สิ่งของพอห้อย กัณหามาด 700 งัวควายข้าทาส เจ้าสิสมมาดมุ่งขอแล้ว บ่เป่าสูญเด้อพ่อพราหมณ์เด้อ ว่าซั่นว่า พราหมณ์ว่า ห้วย สิให้กลับไปเมืองสีพีเฮ็ดจั่งใด พระเจ้าสญชัยสิบ่ประหารบ่ บ่ได้ดอก บ่ได้ เว้าแบบนั้นลาภก็สิเสีย เมียก็สิด่า ว่าซั่น บ่ได้ดอก โทษอาญาก็สิตกใส่เกล้าใส่หัว คันศรัทธาแก่กล้า อย่าได้งอคือแขนศอก ให้มันออกข้องน่องคือด้ามบ่วงจองเด้พระเวสเอ้ย สิมาเว้าตอแหลคือแพะนอนตม คันสิทานก็ทาน คันสิให้ก็อย่านาน คันสิทานก็อย่าช้า เสียเวลาไปหานางอมิตตาเมียมิง พ่อใหญ่พราหมณ์ลาวฟ้าวไปหาเมียลาว พระเวส เอ้า จั่งซั่นเนาะพ่อพราหมณ์เนาะ คันต้องการจั่งซั่นก็บ่ว่าหยัง สิทานให้เดี๋ยวนี้ล่ะพ่อพราหมณ์ ว่าซั่นว่า แต่เมื่อสาลีกัณหาเนี่ยมองมาเห็นพ่อ ได้ยินพ่อเว้าเบิดสู่คำ กับกัณหากะย้านสั่น เพราะว่าเห็นตาพราหมณ์ก็อัปลักษณ์โหดร้าย อุ้ย บ่เป็นตาไปนำ สองกษัตริย์น้อยอ่อน กัณหาสาลีน้องพี่ ยินคดีแจบแจ้ง สิทานให้แก่พราหมณ์ ยามเมื่อออกปากต้าน สิทานสองน้องพี่ กัณหาและสาลี ได้ยินคำพ่อเว้า มโนเศร้าบ่ซื่นบาน อีกทั้งกลัวเกรงย้านตาลุงพราหมณ์สิพากพ่อ สองน้อยนอกลัวย้านแล้วแล่นหนี สองกะพากันลี้เหี้ยวหนามบังพุ่มหลบลี้ย้านพราหมณ์เฒ่าสิเล่าเห็น สองกะพากันเบ้นคลานหนีย้ายที่ คลานลงไปลี้ในหน้าฮ่มหนา อนิจจาดงไม้ ในดงกะคือท่ง หาบ่อนลี้ใบหน้ากะบ่มี สาลีจูงเอาน้อยถอยลงคลองสระใหญ่ คันถอยหลังลงไปทีละเล็กละน้อย ตามส้นเสี้ยงฮอย สองอ่อนน้อยลี้อยู่คนแจ ไปบัวคุ้มเสียนนอปกเกล้า เพราะว่ากลัวพราหมณ์เฒ่า พราหมณาสิดึงแก่ ทั้งอยากไปหาแม่ บ่อนสิพ้อเพิ่งตุ้ม บ่ทันได้ต่าวมา ฝูงหมูปลาซิวซ่อนปืนปิง สิเกาะจองกะตามถอน สองอ่อนน้อยกะทนนิ่งบ่ติง สองอ่อนน้อยกะลี้พราหมณ์ หาหม่องลี้บ่ได้กะเลยไปหาแม่น้ำ แล้วกะถอยหลังลง สลาดเด้ กัณหาสาลีถอยหลังลง บ่เดินหน้าลง ให้เฮ็ดคือว่าเห็นฮอยขึ้นจากสระ ถอยหลังกับน้องลง เอาใบบัวมาปกหัว เอาน้ำมาปกกายไว้ เหลือแต่ตาหมอกก่อแนมขึ้นมา พระเวสเจ้าละพราหมณ์ก็ว่า เอ้ย เจ้าศรัทธาหัวเต่าขยิบตาให้ลูกเนาะ ไสละกัณหาสาลีว่าสิทานให้คือบ่เห็น พระเวสเป็นคนจั่งซี้บ่ ศรัทธาหัวเต่าบ่จริงจั่งว่า สีชมพูจั่งว่านี่นะ บ่มีสัจจุวาจาคำมั่นสัญญา สิบบ้านซาห้าบ้านลือ ว่าซั่น ว่าให้ลูกหนีทั้งสองคน พระเวสก็ใช้ความคิดเดียว ใจเย็นๆ พ่อพราหมณ์ก็เลยย่างมาหา เห็นลูกถอยฮอยลงก็ฮู้ว่าลูกคงสิไปลี้ย้านอยู่ ก็เลยเว้า กัณหาสาลีเอ้ย ให้เจ้าด่วนมาไวฮ้อน พ่อกำลังนอนเสี้ยนหลาวแหลมแทงแง่ โลกโลกีมาเปลี่ยนแปร อนิจจังบ่เที่ยงมั่น คือด้ามเพาะกาม มายกพ่อข้ามน้ำโอคะ แอ่งสงสาร มโนหวังนิรพาน บ่อนมารบ่มากลัว อย่าทำตัวไปลี้ พ่อพาทำความดี เพียรพี่ให้ท่าอ่าน ลูกสองคนจงมาเป็นสะพาน เกินกายเกาะให้พ่อด้วย ฮีบมาช่วย อย่าอยู่โดนลูกหล้าเอ้ย ก็เลยว่ามาเป็นสะพานให้พ่อข้ามแม่น้ำโอคะสงสาร คือพระนิพพาน เอิ้นจั่งใดลูกก็บ่ขึ้นมา ก็เลยเว้าว่า จั่งซี้ลูกหล้าเอ้ย สองกุนน้อย ให้เจ้าขึ้นมาสาลีเอ้ย ลูกหล้ากุมมารากัณหานาถ ผู้ฉลาดพ่อเอิ้นอย่าเพลินเล่นซ่อนตัว พ่อได้ทราบตลอดทั่ว อย่ามัวเสี่ยงอาสา ตัดคาถาเรียกบุตร จมลงสามครั้งว่า เอหิ ปุตตะ ปิยะมะมะ สามทีแล้ว ใบบัวกะไขเปิด สองประเสริฐอ่อนน้อยกะใจเต้นสะเม็นคาย ก็เลยขึ้นมา พ่อบ่ได้ข้ามผู้เดียว ข้ามโอฆะสงสารแม่น้ำ พ่อสิเอาลูกข้าม สิเอาคนข้ามหลายๆ คน บ่ได้ไปผู้เดียว ลูกมาเป็นสะพาน ลูกก็สิได้บุญหนักศักดิ์ใหญ่กับพ่อ เว้าให้สองอ่อนน้อยก็อนุโมทนาขึ้นมา แล้วก็จั่งทาน นั่นน่ะ ทานให้แก่พราหมณ์ มันเป็นจั่งซั้นเด้พี่น้อง มาฮอดศาลาแล้ว พ่อใหญ่พราหมณ์ก็สั่นทดๆ อยู่ เมื่อพระเวสตัดวอนจั่งซั้น สองกุมารก็พากันไปยังศาลาอาสมบท เพิ่นก็ทานกุมารให้แก่พราหมณ์ หยาดน้ำ นี่มันเป็นความหมายของการหยาดน้ำเด้ เป็นหยังเฮาคือหยาดน้ำ ลงมือพราหมณ์อธิษฐานเอาพระโพธิญาณในอนาคตกาล เมื่อพราหมณ์สู้ศกได้แล้วก็เฆี่ยนตี ตีต่อหน้าพระเวสสันดร จนพระเวสนี่บ้า เกือบสิอดบ่ได้พุ้นเด้ อดบ่ได้ก็ใส่ขันตินั่นน่ะ เห็นไปเมื่อได้กัณหาสาลีไปแล้ว เพิ่นก็ผูกอู่นอน เอากัณหาสาลีนอนทั้งลุ่ม บ่ดีเทวดาก็สงสาร ก็แปลงเพศมาเป็นคน เอาสาลีกินนม เอากัณหามากินนม เอาสาลีมากอดให้แรงใจไว้ แล้วก็อวยหัวของสู้ศกให้ไปเมืองสีพี สู้ศกลาวสิไปทางเมืองกลึง อวยหัวลาวไป ให้ลาวไปเมืองสีพี จั่งใดก็ได้ไถ่กัณหาสาลีแน่นอน ในตอนนี้ก็จบลง ซึ่งประดับประดาไปด้วยพระคาถา 101 พระคาถาในกัณฑ์กุมาร นี่มันเป็นจั่งซั้น สรุปง่ายๆ ก็ให้พี่น้องฟัง ในกัณฑ์นี้กล่าวถึงสักกะสู้ศกเข้าไปอาสมบทพระเวส ไปขอตอนนางมัทรีเข้าป่าหาผลหมากรากไม้เรียบร้อยแล้ว พระเวสก็เห็นกัณหาสาลีไปลี้ย้อนย้านพราหมณ์ เอาใบบัวนี่บังเกศา เอาวารีบังตัว เอาใบบัวมาปกหัว เอาน้ำมาบังตัว สู้ศกก็บ่เห็น สองกุมารก็ตัดต่อพระเวสว่าพระเวสเนี่ยเป็นนักบวชใจคด เป็นนักพจน์เจ้าเล่ห์ ปากกับใจบ่ตรงกัน หน้าหว้ายหลังหลอก เว้าตอแหลคือแพะนอนตม พระเวสก็จั่งติดตามไปพบฮอยเท้า ฮอยตีนของกัณหาสาลี ก็ฮู้ว่าลูกอยู่ในนี่ล่ะ ก็จึงบอกว่ามาเป็นสำเภาทอง หรือว่าเป็นยานนาวาสะพาน ให้พ่อนำพ่อข้ามโอฆะสงสาร ละพ่อก็สิเอาลูกเอาคนทั้งหลายข้ามไปนำ จนกัณหาสาลีนี่ยอม แล้วก็มาดฆ่ากัณหาสาลีไว้ นั่นนะพี่น้องเฮา กัณฑ์นี้ก็จบลง ให้เห็นถึงความตั้งใจแห่งการทานของพระเวส ทานลูกเนี่ย เห็นเขาตีต่อหน้า โอ้ย คนเฮามันอดบ่ได้เด้เนาะ แม่นผมก็สิอดได้บ่ ทานไปแล้ว สู้ศกมาตีต่อหน้า แล้วก็เห็นคือพ่อใหญ่พราหมณ์นี่ฉลาดแฮง ลาวรอจังหวะของนางมัทรีเข้าป่าพุ้นเด้ ลาวจั่งมาขอ คันนางมัทรีบ่เข้าป่าไม้ ลาวก็บ่มาขอ แม่นบ่ ย้านว่าความฮักของแม่นั่นน่ะ วิสัยผู้หญิงนี่ เมตตากรุณานี่ โดยเฉพาะลูกนี่ เฮ็ดให้ไผให้ได้ แต่ลูกนี่บ่ยอมให้ สิดีสิชั่วก็ลูกข้อย นั่นซั่นนั่นน่ะ บ่ยอมทานเด้ แม่นบ่ มันเป็นจั่งซั้นเนาะ นั่นล่ะ เนี่ย ในกัณฑ์นี่ก็จบ มัน ผู้ใดจับได้กัณฑ์นี่ อานิสงส์กัณฑ์นี่ ฟังจั่งใด มีอยู่สองประการ หนึ่ง คันผู้ใดบนบานศาลกล่าวเกี่ยวกับลูกไว้ ผู้นั้นสิประสบความสำเร็จได้ลูกจริงแท้แน่นอนนะ ผู้ใดบ่มีลูกเคยบนบานศาลกล่าวในปีนี้ คันจับได้กัณฑ์กุมารจะได้แน่นอน ประการที่สองก็คือหมายความว่า สิได้พรากจากลูกไปทำการทำงานอยู่กรุงเทพฯ เขตบ้านด่านไปแดน กรุงเทพฯ กรุงไทย หรือต่างประเทศ หรือว่าลูกสิได้จากเฮาไปทำกอกทำการทำงานอยู่หม่องอื่น เปรียบเสมือนชูชกเอากัณหาสาลีจากพระเวสนางมัทรีไป มันเป็นจั่งซั้น ในเรื่องนี้ก็จบลง ตีฆ้องอันนี้ มุง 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 101 พระคาถาก็จบลง ก็หวังว่าสิเป็นข้อคิดคติเตือนใจ เอามาเว้าเป็นผญาจาจี้โจ้ยให้พี่น้องฟัง บางเทื่อบ่มีโอกาสได้ไปฟังเพิ่นเว้าอธิบายในกัณฑ์ในเทศน์ ก็ฟังจารย์ครูพงษ์เว้าอธิบายขยายให้เอาเนาะ เอา มื้อนี้ก็ให้พี่น้องฟังแล้วก็ให้มีแต่ความสุขเด้อ สุขกับมั่ง ฮั่งกับมีนะครับ อย่าเจ็บ อย่าจน อย่าหม่น อย่าหมอง อย่าฮ้อง อย่าไห้ อย่าไข้ อย่าโซ อย่าหัวโตก้นปอด แล้วอย่าลืมคิดฮอดจารย์ครูพงษ์แน่เด้อ หมั้นยืน หมั้นยืน ร่ำรวยตลอดปี โชคดีตลอดไป สวัสดีครับ